އެކުވެރިންނޭ! އަބޫ ސަޢީދުލް ޚުދުރިއްޔު ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ. ﷲ ޢައްޒަ ވަޖައްލަ ޖަންނަތުގެ އަހުލުވެރިންނަށް ވަޙީ ކުރެއްވިއޭ. އޭ ޖަންނަތުގެ އަހުލުވެރިންނޭ! އެމީހުން ދަންނަވާނެތެ، އާދޭހޭ، އަހަރެމެންގެ ރައްބޭ! އަދި ހުރިހާ ހެޔޮކަމެއްވަނީ އިބަ އިލާހުގެ އަތްޕުޅުގައޭ. އެ އިލާހު ވަޙީ ކުރައްވާނެ، ތިޔަބައިމީހުން ރުހިއްޖައީމު ހެއްޔޭ؟ އެމީހުން ދަންނަވާނެ، އަހަރެމެންގެ ރައްބޭ! އަހަރެމެން ނުރުހެންވީ ކީއްވެ ހެއްޔޭ؟ އެހެނީ އިބަ އިލާހު ވަނީ އަހަރެމެންނަށް އިބަ އިލާހުގެ އެހެން އެއްވެސް ޚަލްޤަކަށް ނުދެއްވާ ނިޢުމަތްތައް ދެއްވާފައޭ. އެ އިލާހު ވަޙީ ކުރައްވާނެ، އެކަންތަކަށްވުރެ ރަނގަޅު ކަމެއް ތިމަން އިލާހު ތިޔަބައިމީހުންނަށް ދެއްވަން ހެއްޔޭ؟ އެމީހުން ދަންނަވާނެ، މިކަންތަކަށްވުރެ ހެޔޮވެގެން ވަނީ ވަކި ކޮން ކަމެއްތޯއޭ؟ އެ އިލާހު ވަޙީ ކުރައްވާނެތެ، ތިމަން އިލާހުގެ ރުއްސެވުން ތިޔަބައިމީހުންގެ މައްޗަށް ލައްވައިފީމޭ. އަދި ދުވަހަކުވެސް ތިމަން އިލާހު ތިޔަބައިމީހުންނާ ކޯފާވެވޮޑި ނުގަންނަވާނަމޭ. ޞުހައިބު ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ރިވާވެގެންވޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ. ޖަންނަތުގެ އަހުލުވެރިން ޖަންނަތަށް ވަދެ ނިމުމުން ﷲ ތަޢާލާ އެމީހުންނަށް ވަޙީ ކުރައްވާނެ، ތިމަން އިލާހު ތިޔަބައިމީހުންނަށް އިތުރު ކަމެއް އިތުރުކޮށްދެއްވަން ތިޔަބައިމީހުން ބޭނުން ހެއްޔޭ؟ އެމީހުން ދަންނަވާނެ، އިބަ އިލާހު ތިމަންމެންގެ މޫނުތައް އަލި ނުކުރައްވަން ހެއްޔޭ؟ އިބަ އިލާހު ތިމަންމެން ޖަންނަތަށް ވައްދަވާ ނަރަކައިން މިންޖު ނުކުރައްވަން ހެއްޔޭ؟ ދެން ﷲ ތަޢާލާ އެ އިލާހުގެ ޒާތުފުޅު ނިވާކުރެވިގެންވާ ފަރުދާ ކަޝްފު ކުރައްވާނެތެ. ދެން ފަހެ އެ އިލާހު ފެނުމުގެ ނިޢުމަތަށްވުރެ އެމީހުން ގާތުގާ ލޮބުވެތިކަން ބޮޑު އެހެން ނިޢުމަތެއް އެމީހުންނަށް ދެވިގެން ނުވޭ. އެކުވެރިންނޭ! މި ފިތުނަވެރި ދުނިޔޭގެ ދަތި އުނދަގޫތަކަށް ކެތްތެރިވުމަށް ލިބޭނެ އެންމެ ބޮޑު ހިތްވަރަކީ، އެ ކެތްތެރިކަމުގެ ބަދަލުގާ މަރުވުމަށްފަހު އަހަރެމެންނަށްޓަކާ ނިޢުމަތްތަކުން ފުރިގެންވާ، އަދި އެތަނެއްގާ އަހަރެމެންނަށް އެއްވެސް ހިތްދަތިކަމެއް އިޙްސާސް ކުރަން ނުޖެހޭ މަންޒިލެއް، އާދެ، ސުވަރުގެއެއް ލައްވަވާފާވުމޭ. އެ ސުވަރުގެ ޙާޞިލް ކުރަން ހިންމަތާއެކު މަސައްކަތް ކުރާށޭ.